สวัสดีครับผม พบกับผมเศษชาแนลเช่นเคยครับผม มาอีกแล้ว มาอีกแล้วพี่น้อง มา มื้อนี้เมนูหอย หอย หอยครับผม ใผอยากกินหอยมากินนำผมเด้อครับผม ฝนก็ตกแฮงๆ เลยพี่น้องเอ้ย นี่กะกำลังมาจะขายของแล้วว่างั้นพี่น้อง เบิ่งเมนูของผมนี่ หอย ยำหอยครับผม หอยแครงครับผม แซ่บๆ อันนี้ก็ผัดหอยครับผม หอย หอย แซ่บอย่างเดียวเลยพี่น้องเอ้ย นี่ครับผม มีองุ่นแก้มอีกต่างหากครับผม มา มาพี่น้อง มา ฝนก็ตกแฮงๆ พี่น้อง มา มากินเลยล่ะผม จัดเลย มา บ่ค่อยถนัดปานใดนะพี่น้องเนาะ ยับเบิ่งก่อนนี่ อันนี้ก็ผัดหอยนะครับผม ผัดหอยซื้อมาแต่ตลาดพี่น้องเนาะ แซ่บแซ่บ กินนะเด้อพี่น้องนะ อันนี้ก็ยำหอยครับผม หอยแครงครับผม ได้อยู่เด้ เอาครับ กินได้ดีใจเลยล่ะพี่น้อง ฝนก็ตกแฮงๆ ครับน้อง ผู้ใดอยากกินหอยมาทางนี้ครับผม ยำหอยนี่แซ่บดีพี่น้องว่า ทำยังไงเลย กลมกล่อมดี ผัดหอยนี่ก็แซ่บเลย ผัดหอยโบราณครับผมนี่ ทำยังไงเนี่ย มาครับ อร่อยมาก อย่าบอกใครเชียว แซ่บอีหลีพี่น้อง มาจะขายของพี่น้อง เก็บร้านแล้วฝนตกพอดียังวะ เนี่ย ของกินกับขายของ อีหลีเด้อ ขอบอก ทีมงานนะพี่น้องเอ้ย คำใหญ่ๆ เลย ฝนก็ตกแฮงๆ ฝนก็ได้ มันจะตรวจไม่ว่าได้นี่ จ้ะ แซ่บแล้วกันนะพี่น้องเอ้ย แซ่บอีหลี ว้า ไวพี่น้องเอ้ย กินหนังมันล้างปากก่อน แซ่บๆ หวาน แซ่บทั้งหมด เอาไว้แล้วพี่น้อง แค่นี้ก็นะพี่น้องเนาะ สวัสดีครับผม